咱遮的小姐娜妹、歐巴桑、大姐、古錐的妹妹，聽這个廣告，你就愛注意一下。市面上目睭門的產品一大堆，你若欲打的、種的、食的、顧的，無一項用了會出事。若是佇重要的場合來落落去，真正是大鬧開兼見笑死。東瀛新科技保證恁滿意。東瀛牌超萬能目鏡門已經隆重上市。東瀛牌超萬能目鏡門，免念免打免種免接免顧免用銃仔免管免加咧高離，耐棉的就免鐵，有棉的才有青。東瀛科技的工法，全世界無人通比。阮直接佇你的目睭皮佮目箍四周圍，落空貼牙兼鎖螺絲，風吹手回就免提起。日後就算山崩地裂做大水，也免驚會落半支。東瀛牌超萬能目鏡門，逐支分明長閣翹，目睭有神媠閣嬌，自然袂假真巧妙，眾人看著是愛甲擋袂牢。東瀛牌超萬能目鏡門，多種實用的功效，會予你感動甲想欲哭。日時會使遮日頭，熱天當做開時會風涼爽乾袂流。風飛沙用壓也會使擋佇个目睭外口，紗帽對頭殼頂撥落閣接會牢。若是拄著毋正當的鼠仔叢撲浪降，欲跤手內底豬高興，這个時陣每一支東瀛牌超萬能目鏡門，雖然這大腦108條變速神經，馬上進入戰備反應，逐支目鏡門變來變尖閣變定，只要向對方衝過去，輕者流血流滴，重者急救送醫，重者明年做機，一比中絕對袂失氣。東瀛牌超萬能目鏡門一上市就大熱賣，袂少所在攏咧欠貨，所以造成市面上的模仿品真濟。欲買愛認明，逐支目鏡門攏方位雷射標頭，就是一个圓箍仔內底寫一个黃字的，這是咱東瀛牌，東瀛牌超萬能目鏡門。